กราบทักทายสบายดีพี่น้องป้องปายหมดสุคนในบรรยากาศยามเช้าๆ มื้อนี้ก็มาปั่นข้าวเช้าพี่น้อง มามามาแซ่บๆ นำกัน มื้อนี้ก็อยู่เฮือนอยู่ซาน บ่ได้ออกไฮ่ออกนา ขมุกขมุมกับเวียกกับงาน หลังจากมาแต่เวียกแต่งาน ก็มาปั่นข้าวเช้า มื้อนี้ก็บ่มีหยังมากมายทุกคน มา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 แซ่บๆ นำกัน เมนูกุดจี่ กุดจี่ทุกคน จักจี่บ้านเฮานี่มาแต่ขุดเช้านี่ โอ้ อาหารกินอาหารแบบบ้านไฮ่บ้านนาเฮา ขออนุญาตบาดคำ ผู้ใดบ่กิน อันนี้ก็จะเป็นหมกปลาค่อทุกคน ปลาค่อใหญ่เพิ่นมาขาย บ่าวคำพงกะบ่ได้ไปหาเองดอกทุกคน ซื้อปลาเขาไปหาขายในบ้านนี่แหละ มาเฮ็ดหมกปลาค่อใหญ่ มื้อนี้มาแซ่บๆ นำกันทุกคน ในบรรยากาศยามเช้าๆ ก็บ่มีหยังมากมาย กับข้าวเหนียวเต็มติ๊บคือเก่าทุกคน ในบรรยากาศเช้าๆ ข้าวก็กำลังฮ้อนๆ สดๆ เลย มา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 ทุกคน เบิ่ง ไทยเบิ่งก่อนทุกคน นี่ทุกคน หมกปลาค่อใหญ่ หมกปลาค่อใหญ่ มามา บ่เว้าหลายอย่าห่าง กำลังหิวข้าว หลังจากขึ้นมาแต่เวียกแต่งาน มื้อนี้ก็มาปั่นข้าวเช้า มีแจ่วบักพริกดิบ ก็บ่มีผัก บ่มีหมี่แกล้มทุกคน เข้าท่าพี่น้อง แซ่บแซ่บ แต่ว่าบ่มีไข่มดแดง หมกใส่ไข่มดแดง โอ้ แฮงคักทุกคน กุดจี่บ้านเฮาหลาย คุมื้อนี้ หาขุดตอนเช้าพอได้กินทุกคน ช่วงนี้ก็มันแหละ แซ่บ กินอาหารแบบบ้านๆ เฮา ดนแล้วบ่ได้กิน คึดอยากทุกคน ตัวกินเป็น กุดจี่เป็นอาหารหลักๆ บ้านเฮา อันนี้ตัวใหญ่ บ่มีชนิดน้อย แต่ไปใช้ยามนี้ยามแลง ตกมายามเดือน 6 จังหน่อย โอ้ หลายพี่น้อง กุดจี่ กุดจี่ บ่ได้ออกไปใช้ไฮ่ใช้นาทุกคน เพราะว่าไฮ่นากับน้ำบกมาเลย ข้าวกำลังถอกก็บ่มีน้ำเลย บ่จักแนวเฮ็ดปีนี้ฮะ ก็เลยอยู่บ้านอยู่ช่องเฮ็ดเวียกแนวใหม่ทุกคน บ้านเฮาตื่นเช้ามาไปหาขุดจักจี่ แซวๆ แต่เช้าอยู่ไฮ่อยู่นา ผู้บางคนก็มักป่น แต่ว่าคั่วเป็นโตว่าสิแซ่บทุกคน กินมันๆ แบบมันๆ ขออนุญาตเด้อพี่น้อง ผู้ใดบ่กินจักจี่ ปลาธรรมชาติพี่น้อง บ่แม่นปลาเลี้ยง บ้านเฮาบ่มีปลาเลี้ยง มีแต่ปลาแบบธรรมชาติ สองสามมื้อบ่ได้ลงคลิปทุกคน ยากกับเวียกกับงาน บุกกับเวียกกับงาน ขมุกขมุมแต่ละมื้อ เวียกงานสรรสร้าง ช่วงนี้ก็แดดแฮง ช่วงนี้หา ช่วงนี้ก็สิเป็นใกล้ปีใหม่มาแล้วทุกคน ใกล้จะฮอดปีใหม่แล้ว เวียกงานสรรสร้าง บ่เป็นเวียกงานแบบดองแบบผูกข้อต่อแขนทุกคน ปีนี้ก็ โอ้ หลาย ก็เริ่มก็เข้าแล้ว เพราะว่าปีใหม่นี่ ช่วงปีใหม่ ทุกคนก็จะได้จัดงานทุกคน แบบว่าต้อนรับปีใหม่ หมกก็บ่ได้ใส่หยังทุกคน หมกแบบธรรมชาติ มีแต่ปลาอย่างเดียว ยังหมกหนึ่งทุกคน ไว้กินเพล ถือหมกหนึ่งกินก็เบิดแล้วทุกคน ถือว่าก็อิ่ม ก็บ่มีหยังมากมาย มีคลิปหยังมาฝากพี่ตอนน้อง มื้อนี้ก็ส่ำนี้ทุกคน มากินข้าวกินปลา แบบธรรมชาติบ้านไฮ่บ้านนาเฮา ส่วนว่าคลิปมาฮอดนี้ก็สิได้จบส่ำนี้ก่อนทุกคน ฝากติดตามคลิปหน้า ส่วนว่าคลิปนี้ก็ขอกราบคำว่าสบายดีทุกคน